나는 2024 진주시 자원봉사자에 대한 고마운 마음을 퍼포먼스에 담았습니다. 시장님과 회장님께서는요, 무대 위로 올라와 주시기 바랍니다. 2024 자원봉사자 한마음 대회 어떤 퍼포먼스가 펼쳐질지 궁금하실 텐데요. 기대해 주시기 바라면서 이어서 호명하는 내빈께서는 무대에 올라오셔서 자연스럽게 서주시면 감사하겠습니다. 백승훈 진주시의회 의장님 무대 위로 올라와 주셨고요. 그리고 유계현 경상남도 의회 부의장님과 박성도 도의원님 자리해 주십시오. 네, 무대 위로 올라와 주시고요. 저희가 흰 장갑을 전달을